แล้วนะคะ ปวดหลังปวดเอวจะหายนะคะ หรือสลับนะคะ ก็สลับนะคะ ไป อ่ะ เอา เดินมาดิ เดินแล้ว เดินแล้ว สลับอีก อ่ะ ไปเลย เอาไปจับมาผู้วินเด้ ลุกไปต่อนะคะ ลุกไปต่อนะคะ ลุกไปต่อ เอาต่อไปครับ ถึงประตู อ่ะ เอาต่อ ต่อ อ่ะ ลุกมาเลยนะครับ ต่อ ลุก ต่อนะคะ ลุกเลยครับ เออ เอาลุก ลุก ลุก ตีบาทมาแล้วลุกเลย เออ ถึงประตูเลยพอ มาพบกันรอบสามครับนี่ว่าครับ วันนี้ว่ารอบเดียว รอบห้ารอบสาม มาอีกคนหนึ่งนะครับ เดี๋ยว เออ ถึงประตู ถึงประตูครับ สามรอบแล้ว สองรอบแล้ว สองเข้านะ เอา ใช้ได้หนึ่งสองเอาเด้อ เพิ่น ผู้เฮ็ดแอวเพิ่นว่าให้ สวัสดีค่ะ อยู่กับแม่ดาแฟมิลี่นะคะ ตอนนี้ก็มาทำพิธีนะคะ ทำพิธีจะสรงน้ำพระแล้วนะคะ จุด อันนี้ก็จุดด้วยครับ อันน้ำตัวนี้ที่เอามาจากน้ำศักดิ์สิทธิ์ครับ ที่เอามาจาก ใช่ฮะเลยนะครับ ครับ ครับผม ฮัลโหล อย่าเฝ้าหดเด้อพ่อใหญ่ ให้พระเพิ่นหดก่อนเด้อ อย่าเฝ้าหด จุดเทียนก่อนนะคะ ทำพิธี ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธานัง อัคคปัตโต ปโมทติ สุนักขัตตัง สุมังคลัง ปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิ เต ปทักขิณา ปทักขิณานิ กัตตวานะ ละภันตัตเถ ปทักขิเณ ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธา ไปฮอด บาดนี้ไปฮอดไป เอฟ แอล มารับเลี้ยงกันอยู่นี่ เข้าแถวหดน้ำพระนะคะ สรงน้ำพระ ไป ไป นะคะ ไปฮอด ไปฮอด คุณโยม ผู้ใดว่าได้ฮอดก็พาไปฮอดไป ของแม่ดา มีดอกมะลิด้วยนะ ชยตุภวัง ชยมังคละ ชยตุภวัง ชยมังคละ ทำไม เออ ชยมังคละ ทำบุญ ครับ เอา จุดแล้วเรียบร้อยครับ ชยตุภวัง คารมะขยะ พอจะบ่ได้ครับ เออ โอ้ยเนาะ เอ้า อัน ครับ คันหดเรียบร้อยแล้วนะครับเด้อ ขอผู้ชายด้วยครับเด้อ ชุดนี่แหละครับ เฮ็ดสะพานให้เพิ่นเด้อ เฮ็ดสะพานเกี่ยวเข้าไปให้เพิ่นเนาะ ได้บ่หลวงปู่ เรียนเดินซะก่อนครับ โอ้ นี่ครับ ภาพเนี่ย เธอขอไปเลยนะครับ อ่ะครับ เก้าหันหน้า ขอ ชยตุ เย็นย่างอยู่เนาะ ครูบาเนาะ อันเย็นย่างเย็นครูบาอยู่ข้างใน เอา ผมอยู่ข้างนอกก็เย็นด้วยกันครูบา ชยตุภวัง ชยมังคลัง ชยตุภวัง ชยตุภวัง ชยมังคลัง ชยตุภวัง เอาหัวนี่สิเจ้าก็จะไปกันท่องลูก อ่ะ ผู้ชายเฮาจะพาไปใส่เด้อครับเด้อ พุทธแล้วก็ทาอยู่นี่ซะก่อนนะครับ เฮ็ดสะพานเงินสะพานทองให้เพิ่นซะก่อนไหน เพิ่น อันนี้นี่ ให้ผมยืนนะครับเด้อ หลวงพ่อเจ้าคณะอำเภอ ให้ผมยืน เอา ส่งน้ำไปไป เฮาก็มันไกลกันเนาะครับเนาะ มันไกลกัน เฮาก็บ่ได้ถึงไปเอา เพิ่นส่งไปรับมื้อนี้ล่ะ เรื่องแบบนี้นะครับนี่ ออกไปทางไหนเนี่ย มันจะไกลไปนี่บ่ มันจะต่อมันบ่ อันนี้ก็เสร็จพิธีแล้วนะคะ อันนี้ก็หาบเงินหาบทองนะคะ หาบเงินหาบทองเสร็จแล้ว ก็ทยอยกลับนะคะ เสร็จพิธีแล้วเนาะ สาธุ สาธุ เฮ้ย อยู่ดีมีแฮง อายุมั่นขวัญยืนเด้อ อุ้ย มีแต่เจอของแข็งทั้งหมดเลย เย็นจ้อยจ้อย ฮะ โอ้ย สำหรับคลิปนี้นะคะ ก็ขอจบคลิปลงแต่เพียงเท่านี้นะคะ สวัสดีค่ะ ฝากชมคลิปย้อนหลังสัก 5 นาทีด้วยนะคะ อย่าลืมกดไลค์เป็นกำลังใจให้ด้วยนะคะ สวัสดีค่ะ